여러분, 이번 시간에는 강아지 심장병 주요 증상인 기침이 어떻게 발생하는지, 그리고 강아지 심장병 기침을 완화하거나 또는 어떻게 대처해야 되는지에 대해서 알아보도록 하겠습니다. 우선 강아지 기침, 요새 강아지 기침이 어떤 건지는 대부분 잘 알고 계시긴 한데요. 좀 더 상세하게 알아보도록 하겠습니다. 우선 강아지 기침을 질병이다 이렇게 알고 계시는 분도 있지만, 사실 기침 자체는 질병이 아니고 질병이나 또는 호흡기도에 발생한 어떤 이상의 증상입니다. 무엇인가가 호흡기도에 불편을 초래하거나 또는 자극을 가하기 때문에 스스로 이걸 이제 제거해 가지고 조금이라도 좀 편해지기 위한 일종의 방어 수단이 기침이다, 이렇게 이해하시면 되겠습니다. 자, 강아지 기침은 어떻게 발생하는지 알아보도록 하겠습니다. 강아지 기침, 이제 호흡기도, 코에서부터 폐에 이르는 호흡기도가 있고요. 폐를 자세히 보면 인후부를 거쳐서 큰 게 이제 기관이 있고, 기관지, 세기관지, 폐포, 이렇게 이제 구성이 된 것이 호흡기도입니다. 자, 이 호흡기도에 감염증이 발생하거나 또는 이물질이 들어오거나 분비물, 가래가 됐든 아니면 수분이 됐든 분비물이 증가하거나 아니면 압박을 받아서 좁아지거나 이래서 불편이 초래되면 여기에 이제 호흡기도에 분포된 기침 수용체라는 것이 있습니다. 요게 자극을 받게 되죠. 요게 자극을 받으면 신호가 뇌에 있는 기침 중추에 전달이 됩니다. 요거 불편을 초래하니까 어떻게 좀 처리해달라, 이런 신호를 보내는 거죠. 그러면은 이제 기침을 해서 스스로 이런 불편을 제거하려고 노력하게 되는 것입니다. 자, 기침의 종류는 크게 마른 기침이 있는데요. 캑캑거리거나 거위 울음 같은 소리를 내는 이런 기침이 마른 기침입니다. 마른 기침의 원인은 호흡기도가 좁아진 것이 원인입니다. 어떤 원인에 의해서 호흡기도가 좁아졌을 때 마른 기침을 하게 되는 것이죠. 그럼 무엇이 이제 이런 마른 기침을 유발하느냐? 이물질이 들어가서 자극을 가하는 경우에도 마른 기침을 유발할 수 있고, 감염증 초기에도 마른 기침을 유발하지만, 대부분의 강아지 마른 기침은 심장병이나 기관지 협착증이 중요한 원인이다, 이렇게 이해하시면 되겠습니다. 습한 기침도 있는데요. 습한 기침은 기침 시 콧물 또는 가래가 이렇게 비치는 이런 이제 기침인데, 호흡기도 내 가래나 기침이 증가한 것이 원인입니다. 감염증이 이제 진행이 돼서 염증 산물, 즉 가래가 생겼거나, 더 중요한 이유는 심장병으로 인해서 폐에 물이 차는 폐수증이 발생하면 폐에 분포되는 호흡기도 내에 분비물이 증가해서 불편을 초래하기 때문에 강아지가 습한 기침을 하게 되는 것입니다. 강아지 심장병과 마른 기침이 일어나는 과정을 살펴보면 이천판 폐쇄부전증, 이 소형품종 강아지 심장병의 대부분을 차지하는 이천판 폐쇄부전증이 발생하면 혈액순환에 장애가 발생하고요. 그러면 좌측 심장이 커집니다. 심장 비대가 나타나고, 이렇게 커진 심장이 심장을 둘러싸고 있는 게 이제 폐니까, 폐를 압박하면 폐에 분포된 호흡기도가 압박을 받아서 좁아지게 되죠. 그렇게 되면 마른 기침을 하게 되는 것입니다. 심장병과 습한 기침은 또 어떻게 일어나느냐? 역시 이제 이천판 폐쇄부전증이 발생하면 혈액순환에 장애가 발생하고, 이렇게 되면 혈액이 거꾸로 이렇게 역류가 됩니다. 즉 폐에서 폐정맥을 통해서 좌심방으로, 그리고 이천판을 통해서 좌심실로, 이렇게 해서 대동맥으로 연결되어야 되는데, 여기 이제 거꾸로 이 좌심방에서 좌심실에서 좌심방으로, 좌심방에서 폐로 이렇게 역류돼서 결국은 폐에 물이 차게 됩니다. 그럼 폐수증이 발생하는데, 폐수증이 발생하면 폐에 분포된 호흡기도 내 분비물이 증가해서 불편을 초래하게 되고 습한 기침을 유발하게 되는 것입니다. 강아지 심장병 기침의 특징은